สบายดีพี่น้องหมดสุขุสุคน เบิ่งพี่น้องหน่อไม้หักเอาในกอพี่น้อง ยันยาวมันแหละมา เพื่อมาฮอดเพื่อมันยาวขึ้นเหี่ยวมันแหละเนาะพี่น้องเนาะ ก็เลยได้แต่หน่อต่ำๆ ส่ำนี้พี่น้อง อ้นก็เลยสิไปเบิ่งอยู่เฮือนอ้นจักเล็กจักน้อยมาเติมกันพี่น้องเด้อ อันนี้มันน้อยโพด มันพอกระเทินน่ะนะ สิแกงใส่เห็ดพี่น้องเอ้ย ซื้อเห็ดบดมาแหน่แต่ตลาดวานนี่แหละ เพราะว่ามันน้องบอลกับน้องออโต้ก็นอน น้องออโต้ก็แม่เอายาให้กินพี่น้องเอ้ย ยากินแล้วก็หาวนอนวาบวาบแล้วง่วงเด้ เพราะว่าฤทธิ์ยามันออกพี่น้อง เพราะว่ายานะมันจะเฮ็ดให้ซึมๆ แล้วง่วงนอนมันว่า ไปเบิ่งหน่อไม้เฮือนอ้นก่อนพี่น้อง สาวนอมเพิ่นก็เมือเมื่อกี้นี่พี่น้องเอ้ย เพิ่นมากับผัวเพิ่นพี่น้อง มากับบ่าวรัดเนาะ มาเอาอึ่งแล้วก็เมือ เพราะว่าเพิ่นสิฟ้าวไปเบิ่งอึ่งอยู่บ้านเบิ่งหัวหน้านำแหน่เนาะพี่น้องเนาะ มากะได้อึ่งนำอ้น อ้นไปลัดให้มื้อเช้านี่ได้ 10 ปลายโลแล้ว เพิ่นมาเอานี่ก็ได้ 9 โลเนาะพี่น้องเนาะ พอดีเป็น 20 โลกับของอ้นพี่น้องเอ้ย เบิ่งบักม่วง ม่วงอ้นพี่น้อง ต่ำๆ อันนี้แหนงหน่อไม้คือแม่เฒ่าน้อยพี่น้อง เอาไปเบิ่งของอ้นก็บ่ได้หาแบบหลายดอกพี่น้อง เอาไปตื่มกัน เพราะมันได้แกงระยะดอก สงสัยพากันนอน ป้ามอนบ่อยู่เด้อพี่น้องเด้อ ป้ามอนน่ะสวนทางกับอ้น ต้มหยังวะ แม่นว่าต้มหน่อไม้ แม่นอีหลี ต้มหน่อไม้พี่น้อง ป้ามอนมาพอดีพี่น้อง ป้ามอน เบิ่งแหนงมันนี่ป้านี่เด้อพี่น้อง นี่แหนงหน่อไม้ เพิ่นต้มหน่อไม้ เฮ็ดจ้ำแจ่วกะปิติ เพิ่นเฮ็ดตอนใหญ่ๆ นะ เอาแหนงมันทีแรกพี่น้อง ไปตื่มใส่ นั่นมาพี่น้อง ปรุงกระตากก่อนพี่น้องเลย ปรุงกระตาก ปรุงหยังก่อน แหนงมันพี่น้อง ป้ามอนเพิ่นว่าหน่อไม้เพิ่นต้มอยู่หม้อ เพิ่นหามาแต่เฮือน เพิ่นหักมาแต่เฮือนพุ้น เพิ่นเว้า สับมา เบิ่งแหนงมันพี่น้อง ตาม สิตอดตาละ นั่ง 200,000 ปลายแล้วมันซื้อฮะ แล้วมันเอาไปขาย มันก็สิได้กำไรหรือว่ามันจึงซื้อ คือกัน คือกัน สี่โต 100,000 คือกัน มีอึ่งตายประมาณสี่ห้าโตนี่แหละ น้อมวะ เอาไว้ให้อ้น เอาไว้ให้กูซะวะ เว้ากับนางน้อมนะพี่น้อง เอาไว้ให้เองซะ เองสิปิ้งว่าซั่นเด้ เอาแม่ เอานะแม่ หมอกะว่า หักวะ มันบ่พอกับแหนง มันก็สิเอาหน่อนำนะพี่น้อง แต่สิย่างไปเบิ่งกอนั่นก่อนพี่น้อง กอนั่นเขาเจ้าว่ามีหน่อมี สิแบ่งมาให้ทางป้านำดอกแกงเลยพี่น้องเอ้ย โอ้ย มืดแท้นี่ฮะ โทรหากูอะ เออ โทรหาเจ้าบ่มีสัญญาณ เอาออกไปแล้ว ออกมาก็บ่มีแล้วเหรอ คือมืดวะ เอาเซโน คือมืดมาพี่น้อง แม่เฒ่าซื้อขนมมาให้พี่น้องเบิ่ง ซื้อขนมมาให้กิน ร้านไปเซโนมาสินี่ นี่ ได้ขนมกับไข่แปะหนึ่ง เพิ่นปลดอยู่รถพุ้น ฮอดมาก็มา ไปแวะหิ้วขนม ต้นร้านบ่ได้กินขนมหมดมื้อ พี่น้อง สบายดีเด้อ น่ากินแท้กินว่า กินเนี่ย เขาบอกเขาซื้อขนมมาให้ร้านกิน แซ่บบ่แม่ แซ่บเลยเนาะ เหื่อย่อยเหื่อหยั่ง โอ้ย กินน้ำมัน โอ้ย อยากกินขนมเส้นตัวฉันเห็นกระบะลูก น้องนุ่งก็ใหญ่เลยพี่น้องเอ้ย เออ ซื้อไอศครีมมาให้กินก็กิน เพียงหูเฮาบ่ป้า เออ ง่ายเลยสูง ง่ายเลยสูงเลยเด้อค่ะ ต่างแต่ว่าจ่อยหักจ่อยคือเก่าอยู่หัก แต่ว่ามีความสูงขึ้นยืดขึ้นหั้นนะพี่น้อง มีความสูงขึ้น เบิ่งตาเมฆกับป้า ขนมไข่ ซื้อขนมอันนี้ ซื้อขนมนี่ 30 พัน ซื้อไข่แต้หนึ่งก็ 63 พัน ไข่แต้หนึ่ง 63 พันอันนี้แหละ บางทีก็ 64 อีกตามเบอร์ บางทีก็ 60 เขาไปเอาเงินนั่นนักเรียนลูกสาวขอฝากให้แม่ 500 เออ ย้อนหลังปีใหม่สงกรานต์ เออ ฝากให้ 500 ให้แม่ซื้อกิน ซื้อหยังก็กินเด้อ ซื้อหยังกินกับลูกกับหลาน ขนมหั่นล่ะ สู่ลูกสู่หลานกินเพิ่นว่า โทรคุยกันมื้ออื่นน่ะ เพิ่นส่งไปให้ทางน้ำอ้น อ้น โอนให้ เลยไปเอา แซ่บบ่แม่ กิน แซ่บ เฮาสิเป็นตาซื้อให้กินอยู่แบบเนี้ย หิวเด้ อยากกินเด้ บ่ได้กินขนมหมดมื้อ กัดกินขนมไข่หมดก้อนหนึ่ง หมดก้อนหนึ่งแล้วขนมไข่ ซื้อขนมไข่สี่ก้อน กินเก่งอันนี้ค่ะ แล่นไปพุ่นแหละ โอ้ย อย่าแล่นก็ลูกล้มนะเฮ้ย จะได้อาบน้ำเด้อ ฮ้อนนะ นางคิงนอนบ่ ฮ้องคิงคิงมาบ่ตอบแล้วก็ คือสิแม่น คือสิแม่นนอน นอน นอน เฮาก็สำเร็จเต็กตัก เฮาก็นอนบ่ออโต้น่ะ บ่นอนได้ใดก็บ่นอน ป้าเฮาสิเว้าสู่ฟัง บอล มึงเฮ็ดกะตินอนโลด มึงเฮ็ดกะติหลับว่ะ มึงลิ้นน้ำมันแล้วมันบ่นอน บ่ออโต้ค่ะ มันเฮ็ดกะติหลับ กะติหลับ มันบ่ได้กะติ ติเป็นคือมันนอนก่อนเนาะ หมอนั่นเห็นอ้ายหลับแล้วก็มาหาแม่ บัดนี้จกปากจกดังแล้วบัดนี้ แหย่ตาแล้วบัดนี้ แหย่หูบัดนี้ เอามือมาจกหู เอามือมาดึงผมเล่นผมแล้วบัดนี้ มึงสินอนหรือบ่นอนโต้วะ หากหาวนอนว่ามันกินยามันไข้เด้ บ่ออโต้ไข้ นอนนำเอื้อยนี่ เมื่อคืนนี่ เอื้อยนอนหลับปะแล้ว ข้อยไปประตู แม่ฮ้าย มึงสิมาหยอกกูนะว่ากูอยากนอนนี่ว่ะ มันก็นั่งแกะขี้เล็บได้เงาอยู่ แล้วก็แม่ยั่วเอามาหาพี่แม่มา มานอนนำแม่มา มันก็มานอนหมุนแขนนี่แหละ นอนหมุนแขนไปหมุนแขนมา มันก็เว้าผู้เดียว มันซีโบซีเบ แล้วก็หาวนอนไปแล้วหลับ หลับ หลับ หลับเลยบัดนี้ ออโต้นะ นอนเอื้อย เตียงไปเอิ้นนั่นได้ยินแต่เสียงคือกุ้ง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 ผู้เดียว เอ้า มันยังไม่นอนแต่ว่านี่วะ เปิดประตูเข้าไป มือตาเมาๆ ผู้เอื้อยหลับแล้ว มานอนเอื้อยเด้อ แม่ว่า เดี๋ยวอัดตู้ คิดว่ามันสิไห้แล่นออกมา มันบ่ไห้ นอนเอื้อยมันได้คืนนี่ เออ นอนนำเอื้อยติ นอนนำเอื้อย นอนนำเอื้อยนะ บ่ไห้ อยู่กับเอื้อยนะ ฮู้จักความน่ะเด้ ฮู้ความ บ่ได้ยาก นอนเอื้อยก็ได้ นอนนำแม่ก็ได้ บ่ได้ยาก กินอยู่บ่นี่แม่ให้ หมดก้อนหนึ่งก็ได้ขนมไข่ บิให้อีกดูหาปาก อ้าว กินพี่น้อง ซื้อมาอีก ขนมไข่ มักกิน ซื้อมาไว้เป็นศพใหญ่ คุณก็ไปตลาดเงินมาก่อน มันมีเป็นศพใหญ่บ่ มีศพใหญ่เขาขายเป็นศพเท่าไรแหละ จักพันน่ะเดี๋ยวนี้ มันมี 10 กว่าก้อน 14 ก้อน เขาขายย่อยก้อน 5,000 เออ ไป คันขายนั่นมันกระทึก คันขายแบบซื้อแบบมันกระทึก ซื้อเป็นศพโลดมันจังได้ดี เขาว่าเบิ่งมาหม้อยังว่ามาฮอดแม่นหม้อหน่อไม้บ่จัก เออ แต่มันคือบ่แม่นหน่อไม้อันนี้วะ บ่แม่นหน่อไม้อันนี้วะ เป็นหน่อไม้อัน ใช้ก้อนน่ะออกบ่จักว่าเพิ่นเอามาต้มวะ ออกดีได้หน่อไม้อยู่เฮือนน่ะ บ่ เออ แต่ว่ามันเคยมาขออีแม่ เฮาบ่ให้ เฮาว่า โอ้ย อีแม่เอาไว้ถ่ายคลิปแล้วไว้กินเฮือนละมาเทื่อหนึ่ง โอ้ย อย่าไปให้คนได้ เขาว่า ไว้ข้อยกินได้ ข้อยอยากกิน ข้อยกินได้ว่ะ เฮาสิแกงใส่เห็ดบดนี่ เฮาก็เลยแบบ แกงบ่หลายนะ แกงใส่เห็ดบดนะ แกงใส่ผักคะ เดี๋ยวเฮาสิแบ่งมาให้ดอก แกงแล้ว แกงก็แซ่บจ้ะ แต่เห็ด เดี๋ยวเห็ดบดมันใช้ซื้อตลาด ซื้อ 50 พันเมื่อวานนี่ ไปอันพานางนอมไปซื้ออึ่งแล้วก็ เพิ่นได้จักโลอึ่งมื้อน่ะ อึ่งเมื่อวานนี่ได้ 76 โล อึ่งเมื่อวานนี่ มื้อนี้ได้ 20 ไปโล มื้อนี้ 20 โล 21 22 โลนี่แหละ มื้อ น่าสิซื้ออยู่พะลานเนาะ อึ่ง ถืกบ่ เอ้า เขาเอามาแต่พะลานอึ่ง บ่ อ๋อ มันบ่ฮู้จัก พะลานเทศโมกเขาเอามาอึ่ง มันบ่ฮู้ เขาซื้อมาแต่เพิ่นน่ะ มันบ่ฮู้เนาะ อันนี้เขาว่าขาย เพิ่นเว้าอยู่ เพิ่นเห็นไก่ยั่วๆ ไก่แม่เฒ่ามอนนะ บ่แม่นไก่เองเด้อเฮ้ยว่ะ โทรหาลาวดูว่ะ ก็เลยโทรหาเจ้านะ เพิ่นอยากถามซื้อไก่นำเจ้า เพิ่นเว้าว่ามีเท่าใดเอาหมด ไก่แก่ไก่เฒ่าก็เอา เพิ่นเว้า เอ้ย ไก่สิได้ไก่น้อยให้เก้าโต แพงไว้อยู่หั่น แพงไว้กินบัดฉุกเฉิน บัดบ่มีเนาะ แต่บ่มี ไก่แม่เดียวกับผู้หนึ่ง แม่มันยังฟักอยู่หั่น ลูกมันเก้าโต เบิ่งอยู่แยงอยู่แต่มื้อว่า อู้ มื้อใดเนาะ กูสิจับ เบิ่งจ้องจักโตว่ะ พอดีปิ้งม่นนี่แหละ ถามให้หนูโทร ก็เลยโทรหาเจ้า โอ้ย น้องมาโทรหาลาวบ่ติด ลาวบ่อยู่ว่ะ ไปออกข้างนอกก็บ่ติดแล้วเนาะ คงใส่ผ้าอยู่เฮือนว่ะ แม่น ข้างนอกบ่มีเขต เอาก็สิกัดมือให้ก็คือ ปอกหน่อไม้ก่อนพี่น้อง เด้หน่อไม้ เมือบ่นางออม เมือแล้ว เมือกี้นี่นะ เมือแล้วพี่ไล่หลังกับเจ้ามานี่ เออ เด้ เอาส่ำนี่แหละเนาะพี่น้องเนาะ แกงหลายก็บ่ เออ แกงหลายบ่แซ่บ ส่ำนี่แหละ แกงคนนี้เขากินหมดแหละ นั่นแหละ เอา ไปแล้วพี่น้องเอ้ย คลิปนี้พ้อกันคลิปหน้า แม่เฒ่ามอนลาคลิปให้แหน่ โอเค บาย